ރަހީމް. މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 190 ވަނަ ރަސްމީ އާއްމު ޖަލްސާއަށް ހުރިހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު މި އެޖެންޑާ އެއްޗެއް އިތުރުކޮށްލަން ހަމަ ހުށަހަޅާލާނަން. އެ މާލެ ސިޓީ ކައުންސިލްގެ ދެމެހެއްޓެނިވި ގޮތެއްގަ ގަސް ބެލެހެއްޓުމަށް އަދި މި ހުރި ގަސްތަކަށް އަމަލުކުރާނެ ގޮތެއް އަޅުގަނޑު ހޯދުމަށް މި އަނެއް ސްޓަޑީއެއް އެބަ ހަދަން ޖެހޭ. މިހާރު ވެގެން މިއުޅޭ ގޮތަކީ މި މާލޭގެ ހުރި ވަރަށް ގިނަ ގަސްތަކާ ހުރެ، މާލޭގެ ވަރަށް ގިނަ ގެތަކަށް ގެއްލުންވެ، އެ ގެތަކު ތެރެއަށް މި މޫތައް ވަދެގެން ގޮސް ވަރަށް ބޮޑަށް ޝަކުވާ އެބަ އާދޭ. މާލެ ވެސް އަދި ވިލިމާލެ ވެސް ހަމަ ކޮންމެ ދުވަހަކު އެއް ގޮތަކަށް އަޅުގަނޑާ އެބަ ބައްދަލުކުރޭ މީހުން. ތިމަންނަމެން ގޭގެ ފައުންޑޭޝަން ހަލާކުވަނީ، ތިމަންނަމެން ގޭގެ ފާހާނަތައް ހަލާކުވަނީ މޫތައް ވަދެގެން. އެހެން ގޮސް މި ވަރަށް ގިނަ ކައުންސިލަރސް ވެސް އަޅުގަނޑު ގޮވައި އެބަ ތަންތަނަށް އެބަ ދޭ. އެހެންވީމަ އެ ގޮއްސަ އެ އެއްވެސް އަމަލެއް އަޅުގަނޑުމެންނަކަށް އަމަލީ ސިފައެއް ނުއެއް ގެނެވޭ، އެއްވެސް އެބޭފުޅުން ހައްލެއް ނުއެއް ދެވޭ. މި އެގޮތުން ހަމަ ހެންވޭރުކޮޅު ހުރި ވަރަށް ގިނަ ގެތަކުގެ މައްސަލަތަކާ ހުރެ ހެންވޭރުކޮޅުގެ ހަމަ މި ދެ ކައުންސިލަރަކު އަޅުގަނޑާ މި ހަމަ ކެނޑި ނޭޅި އެބަ މި އެ ޝަކުވާ އެބަ ކުރޭ ކިހިނެއްތޯ އަމަލު ކުރާނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެންމެންނަށް އެބަ އެނގޭ އަޅުގަނޑުމެން އެއްވެސް ގަހެއް ކަނޑަން ބޭނުން ނުވާ ކަން، ހުރިހާ އެއްވެސް މީހަކު ބޭނުން ނުވޭ ގަހެއް ކަނޑާކަށް މިތާ. އެހެންނަމަވެސް މި ގަހަކާ ހުރެ މި ރައްޔިތުންގެ މުދަލަށް ބޮޑެތި ގެއްލުންތައް އެބަ ވަމުންދާ ގަސްތައް އެބަހުރި. އެގޮތުން މި ގަސްތައް ބޮޑުވެގެން ގޮސް ފުރާޅު މައްޗަށް ވެއްޓިގެން މި އެ ފުރާޅުތަކާ ހަލާކުވެ، އެ މައްސަލަ އިއްޔެގެސް ބައްދަލުކުރި ވިލިމާލޭގެ ރައްޔިތަކު ވެސް ހަމަ ތިމަންނަމެންގެ ފުރާޅު މައްޗަށް އެ ފަތްތައް އެޅިގެން ގަސް އެ ގެޔާ އިންނަލެއް ކާރިކަމުން އާތަކެއް ގަހުގެ ފަތްގަނޑު އެބަދުނެ ގަސްތައް އެލިފަ، ދެފަ ތިން ފަހަރަށް ތިމަންނަ ގޭ ފުރާޅު ބަދަލުކޮށްފައޭ މިވަނީ. މިހާރު އާ ޓިނު ގަނެފީމޭ އެކަމަ އަނެއްކާވެސް ޓިނު ބަދަލުކުރަން ޖެހިގެން ކިހިނެއް ތިމަންނަމެން މި މަދު ލާރިކޮޅު އުޅޭ މީހުން އެކަން ކުރާނީ. އެހެންވީމަ ހަމަ އެގޮތަށް ހެންވޭރުކޮޅުގެ މި ގޭގެ ހަމަ ފާހާނަ ތެރޭ މޫތައް ވަދެގެން، ފާހާނަ ހަލާކުވެގެން ބްލޮކްވެގެން އެބަހުރި އެތައް ރިޕޯޓެއް ކޮށްފަ މިހާރު. ހަމަ އެއާއެކު މިސްކިތުގަ، ބައެއް މިސްކިތްތަކުގެ އެބަހުރި ހަމަ މި ވަރަށް ބޮޑަށް ގަސް ބޮޑުވެގެން ގޮސް، މިސްކިތްތައް ހަލާކުވާ ހިސާބަށް ގޮސް ހުރި ގަސްތައް އެބަހުރި. އަދި ހަމަ ތަރިކައިގެ ގޮތުން ރައްކާތެރި ކުރެވިފަ ހުރި މި ބައެއް ތަންތަނުގަ ވެސް ގަސްތައް ބޮޑެތިވެގެން އެތަންތަން ހަލާކުވާ ހިސާބަށް ގޮސް އެބަހުރި. ބިހުރުވަސް ކަމަނާ މިސްކިތުގެ ގަސް އެގޮތަށް ފާހަގަ ކުރެވޭނެ. މިހާރު އަޅުގަނޑަށް އެތަނަށް ގޮސް އެވެސް އެބަހުރި މައްސަލަ ޖެހިފަ. އެހެންވީމަ މިތަނުގަ ބައެއް ފަހަރަށް މިހެން ހުންނަ ގަހެއް ކަނޑާލުމާ އެއްކޮށް ނޫނީ މިހެން ހުންނަ ގަހަކަށް އަޅުގަނޑު އަމަލު ކުރާ ގޮތަކުން ޕަބްލިކްގެ މި ނުރުހުން ވަރަށް ބޮޑަށް ކައުންސިލަށް އަންނަމުން އެބަދޭ. އަދި ބައެއް ކައުންސިލަރުން ވެސް ހަމަ މި އެބަ އާޓިކަލްއަކާ އެއްޗެއްސެއް އެބަ ލިޔޭ މިކަމާ ބެހޭ ގޮތުން މި ހަމަ މިކަމަށް ދިމާވެގެން. އެހެންވީމަ އަޅުގަނޑު މި ހިތަށް އެރީ އަޅުގަނޑެއް ހަމަ ގަހެއް ކަނޑާކަށް މިތަނުގަ ބޭނުމެއް ނޫން. އަޅުގަނޑަށް ޔަގީން އެއްވެސް ކައުންސިލަރަކު ބޭނުމެއް ނުވާނެކަން. އެހެން ވެއްޖިއްޔާމު އަޅުގަނޑުމެން ކައުންސިލުން ގޮތެއް ނިންމައި ނޫނީ އަޅުގަނޑު މި ބަލަނީ އެއްވެސް ގަހެއް މާލޭގަ މި ނުކަނޑާ. އަދި މި އަޅުގަނޑު މި އިންސްޓްރަކްޝަނެއް ދީފަ އިންނާނެ މި ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުންނަށް ވެސް މާލެ ސިޓީގަ އެއްވެސް ގަހެއް ކަނޑަންވާނީ މި އަޅުގަނޑުމެން ހުއްދަ ލިބިގެންނޭ. އެނޫން ގޮތަކަށް ގަހެއް ކަނޑައި ނުވާނެ. އެ ލެވެލްއަށް މި އަޅުގަނޑުމެން ހުންނާނެ އިންސްޓްރަކްޝަން އަޅުގަނޑު ދީފަ މިތަނުގެ ވެރިންގެ ބައްދަލުވުމުގަ ޔައުމިއްޔާ ކުރެވިފަ ހުންނާނެ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ގައިމުވެސް އިރާދަ ކުރެއްވިއްޔާ މި ގަހެއް ކަނޑަން ބޭނުންވާ މީހެއް ނޫން. އަދި އިރާދަ ކުރެއްވިއްޔާ އެކަންތައް އަމަލު ކުރުމުގެ ކުރިން ކައުންސިލަށް ހިއްސާ ކުރާނަން. ދެން އަޅުގަނޑުމެން މިއުޅެނީ ސްޓަޑީއެއް ހަދަން މާލޭ ހުރިހާ ގަސްތަކެއް މިދިމާ ހުރި ގަސްތަކެއް ހިމާޔަތް ކުރެވޭނީ ކިހިނެއްތޯޔާ، އަދި ހިމާޔަތް ނުކުރެވެންޏާ އެއަށް އަމަލު ކުރާނީ ކިހިނެއްތޯޔާ، އެ ގަސްތަކަކީ އެއްތަނުން އެތަނަށް ގެންދެވިދާނެ ގަސްތަކެއްތޯޔާ، ނޫނީ ނުގެންދެވެންޏާ ދެން އަމަލު ކުރާނީ ކިހިނެއްތޯޔާ، އޭގެ ކޮންސަލްޓެންސީ ޕޭޕަރެއް އަޅުގަނޑުމެން މިކޮޅަށް ގެނެސް އެއަށް އަމަލު ކުރަން ފަށަން. އެއީ އެތައް ޒަމާނެއް ހުރި ގަހެއް ކަނޑާލުމަށް ކުރިން ނޫނީ އެއަށް އަމަލު ކުރުން ގޮތުން މި އިންޑިޕެންޑެންޓް މިކަމުގެ ޕްރޮފެޝަނަލް މީހުން އަޅުގަނޑުމެންނަށް ލަފައެއް ދީފި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން ކައުންސިލަށް ފަސޭހަވާނެ އެކަން ކުރަން. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ކޮންމެސް ބަޔަކު ހޯދުމަށްޓަކާ އަސްލު މި އަޅުގަނޑު މި ބަޖެޓް ކުރަނީ ތިބޭފުޅުންގެ މި އިޒުނައާއެކު. އެހެންވީމަ އަޅުގަނޑު އެޖެންޑާ ކޮށްލާނަން މިއަދު އެ އައިޓަމް. ތިބޭފުޅުން އިޒުނައާއެކު އެ އައިޓަމް އިތުރުކޮށްލާފަ، އަނެއް އަޅުގަނޑު އެޖެންޑާ ފާސް ކުރަން ހުށަހަޅަން. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން. އަޅުގަނޑު އެޖެންޑާ އައިޓަމް އިތުރުކޮށްލީ. ތާއީދު. އަޅުގަނޑު އެޖެންޑާ އައިޓަމް އަކަށް ކުރިއަށް ދާނަން. އެޖެންޑާ އައިޓަމް 1، 9 އޭޕްރީލް 2025 ވަނަ ދުވަހު ބޭއްވުނު މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ 189 ވަނަ ރަސްމީ އާއްމު ޖަލްސާގެ ޔައުމިއްޔާ ފާސްކުރުން. ތާއީދު. ތާއީދު. އެ ހުރިހާ ބޭފުޅުން އިއްޒަތްތެރިކަމުން ފާސްވި. ތިނެއް، އިދާރީ ގޮތުން ހުށަހަޅާ ފިއުލް ސަޕްލައި މޯލްޑިވްސްއަށް ވިލިމާލޭގަ ފިއުލް ސްޓޭޝަނެއް ހެދުމަށް ކަނޑައަޅާފައި ބިމުގެ ގްރޭސް ޕީރިއަޑެއް 6 މަސް ދުވަހަށް ދިނުމާ ގުޅޭ ގޮތުން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. އަޅުގަނޑުމެން ކުރީ ދުވަހު ނިންމިން އެމީހުންނަށް މި އަނެއް ކުލި ކުޑަކޮށްދޭން ވެގެން މި 5 އަހަރަށް. އެހެންނަމަވެސް އެމީހުންނަށް އެތަން ޑިވެލޮޕް ކޮށްލަން ގްރޭސް ޕީރިއަޑެއް ދޭން އެދިފަ ވާތީވެ އެ ދުވަހު އަޅުގަނޑުމެން އެކަން ފާސް ނުވެ އިނީމަ މި ގެނައީ. އަޅުގަނޑު ހުށަހަޅާލަން އަނެއް މި 6 މަސް ދުވަހު ގްރޭސް ޕީރިއަޑް އެތަން ޑިވެލޮޕް ކޮށްފަ ދެން އެއަށްފަހު ކުލި ހިނގާ ގޮތަށް ކުރިއަށް ގެންދާ ގޮތަށް. އެހެންވީމަ އެ އައިޓަމް އަޅުގަނޑު ވޯޓަށް އަހާލަން. އާދެ، އެހެންވީމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަނެއް އިދާރީ ގޮތުން ހުށަހަޅާ މައްސަލަ، ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓުން ތައްޔާރުކޮށްފަ މާލޭގަ ހިންގާ ޓޭކްއަވޭ ތަންތަނުގެ މައުލޫމާތު ހިމެނޭ ރިޕޯޓެއް އަޅުގަނޑު ހިއްސާކުރާނަން. އަޅުގަނޑު މި ރިޕޯޓް ހުރިހާ ބޭފުޅުން ހިއްސާކޮށްލާނަން. ދެން މި ރިޕޯޓަކީ ކައުންސިލުން އަޅުގަނޑު ކައިރީ އެދިގެން އަޅުގަނޑުމެން މި ތައްޔާރުކޮށްފައި ރިޕޯޓެއް. ދެން ރިޕޯޓް ތައްޔާރުކޮށްފަ މި ވަނީ މިހާރު މާލޭގަ އަސްލުގަ މި މަގުމައްޗަށް ސީދާ މަގަށް ވާގޮތަށް ދޮރު ކަނޑައިގެން މި އެތައް ބަޔަކު ވިޔަފާރި ކުރަމުން ދާތީ ރައްޔިތުންގެ އެތައް ބައިވަރު ބައެއް ޝަކުވާ އެބަ އާދޭ. އަދި ހަމައެއާއެކު އެތާ ތިބެގެން މަގުމައްޗަށް ކުނި އެޅުމާ މުޅި މަގުމަތި ހަޑިކޮށް ކަންތައްތައް ކުރާ ޝަކުވާ އެބަ އާދޭ. އަދި އެތަންތަނުގެ ޑަސްބިންއަކީ މަގުމަތި ކަމަށް ބަލައިގެން އަމަލު ކުރާ ގޮތަށް މިހާރު އަމަލު ކުރަމުން ދަނީ. އެހެންވީމަ ކައުންސިލުގެ ހަމަ ހުރިހާ މެމްބަރުން ކިޔާ ގޮތަކަށް އެދުވަހު އިއްތިފާގުވީ މި އެކަން ކުރެވިގެން ވާނެ ކަމެއް ނޫން ކަމަށް، މި ގަވާއިދާ ހިލާފު ކަމެއް ކަމަށް، ދޮރުގެ އެތެރެއަށް ކަމަށް ވިޔަފާރި ކުރަން ޖެހޭ، ދޮރުގެ ބޭރުގެ ވިޔަފާރި، މަގުމައްޗަކީ ވިޔަފާރި ކުރާ ތަނެއް ނޫން ކަމަށް. އެހެންވީމަ އަޅުގަނޑު މި ކޮމިޓީއަކަށް ފޮނުވާލާނަން މި އިތުރު ދިރާސާކޮށް އަޅުގަނޑުމެން ލަފައެއް ދޭން އަސްލުގަ. އެހެންވީމަ މި އަޅުގަނޑު ލޭންޑް ކޮމިޓީ ފޮނުވާލާނަން މި އައިޓަމް އިނގޭތޯ. މި ލޭންޑް ކޮމިޓީން އަސްލު މި ކޮންމެސް ކަހަލަ ލަފައެއް ދޭ ގޮތަށް. ސައިފް އާދެއްޗޭ ދާ. ސައިފް. ޝުކުރިއްޔާ މޭޔަރ. ކުރުކޮށް ދެތިން ކަމެއް ފާހަގަކޮށްލަން. އަޅުގަނޑު ހިތުން ޓޭކްއަވޭ މި ތަންތަން މިހާރު މިހިރީ ވަރަށް ގިނަ ބައެއްގެ އާމްދަނީގެ ޔާވެސް ގުޅިފަ. އަދި ހަގީގަތުގަ ސިޓީއެއްގަ ވިޔާ މި ބާވަތު ތަންތަން ހުންނަ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ހަރުދަނާ ރެގިއުލޭޝަނެއް ކޮންމެސް ވަރެއްގެ ހަދަންވީހެން. އަދި އެ މަސައްކަތް ހިންގޭނެ އުސޫލުތަކެއް އަޅުގަނޑުމެން އެކަށައަޅަންވީހެން. ތި ވިދާޅުވާ މައްސަލަ އެބަ މޭޔަރ ވަރަށް ބޮޑަށް މަގު ހިނގާ މީހުންނަށް ވެސް ދަތިވޭ. އަދި އޭގެ އިތުރަށް މުޑުދާރު، އެތަން މުޑުދާރު ވުމާ މި ހުރިހާ ކަމެއް ވެސް އެބަ އޮތް. އެހެންވީމަ ކުނި ނައްތާލުމާ، އެތަން ސާފުތާހިރުކޮށް ބެލެހެއްޓުމާ، އަދި އޭގެ އިތުރަށް އެހެނިހެން ބައެއް ކަންކަމުގަ އަޅުގަނޑުމެންނަށް މި ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ކޮންމެސް އުސޫލެއް، ހަރުދަނާ އުސޫލެއް ގާއިމް ކުރެވިއްޖެ ރަނގަޅުވާނެ ކަމަށް ފެނޭ އިނގޭތޯ. ޝުކުރިއްޔާ. އެހެން ބޭފުޅަކު އެބައޮތްތޯ ވެސް އެއްޗެއް ވިދާޅުވާން މިކަމާ؟ އެހެންވީމަ އަނެއް މި އަޅުގަނޑު ހަމަ ސައިފް ވިދާޅުވި ގޮތަށް އެއީ ކަންނޭނގެ އަޅުގަނޑުމެން މި ދާން މިއުޅޭ މިސްރާބަކީ. މިހާރު ހުރި މި ގަވާއިދުތަކަށް ގެންނަންޖެހޭ ބަދަލެއް ގެނެސް ނަމަވެސް މިކަމަށް ވިޔަފާރި ނުކުރެވޭ ގޮތަށް ހަދާކަށެއް ނޫން. ބޭނުމަކީ އުސޫލެއްގެ ތެރެއިން ނޫނީ މި މަގު ހިނގާ މީހުންނަށް އުނދަގޫ ނުވާނެ ގޮތަކަށް މިކަން ކުރާނެ ގޮތަކަށް އަޅުގަނޑުމެން މި ހުއްދަތައް ދޭނެ ގޮތެއް ހެދުން. އެހެންވީމަ އަޅުގަނޑު ލޭންޑް ކޮމިޓީ ފޮނުވާފަ، ލޭންޑް ކޮމިޓީން ލަފަޔަކާ އެއްކޮށް މިކޮޅަށް ގެންނަ ގޮތަށް އަޅުގަނޑު ލޭންޑް ކޮމިޓީ މި ފޮނުވާ. ބޮޑަށް ޝުކުރިއްޔާ. ދެން ފަހެ މި އަޅުގަނޑުމެން މި މިނިސްޓްރީ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް އިންފްރާސްޓްރަކްޗަރ ނަންބަރު 492-425/2025/2019، ސިޓީ މާލެ ސިޓީ ބޮޑުތަކުރުފާނު މަގު އުތުރު ސަރަހައްދު ޒަމާނީ ފެންވަރަށް ތަރައްގީކުރުމުގެ މަޝްރޫއު ތައްޔާރުކޮށްފަ ކޮންސެޕްޓް ކުރެހުމުގަ ކައުންސިލް ފަރާތުން ސްޓޭމްޕް ކުރުމަށް އެދިފައިވާތީ އެކަމާ ގުޅޭ ގޮތުން ގޮތެއް ނިންމުން. އަނެއް މާލޭގެ މި އުތުރު ފަރާތު ބޮޑުތަކުރުފާނު މަގު ފުޅާކުރުން ޕްރޮޖެކްޓްގެ ޕޭޕަރސް އަޅުގަނޑު ހިއްސާކޮށް، އޭތި މިހާރު ގަރާރަކުން ފާސްކޮށްފަ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތަށް އެރީ މިއަދު ހަމަ މި ރަސްމީކޮށްލަން މިކޮޅަށް ގެންނަންވާނެ. އެހެންވީމަ އަޅުގަނޑު މި ހަމަ ހިއްސާކޮށްލަން މީތި މިގެނައީ. މި ޕްރޮޖެކްޓަކީ ވަރަށް ރަނގަޅު ޕްރޮޖެކްޓެއް. ޕްރޮޖެކްޓަކީ އަނެއް އަޅުގަނޑުވެސް ވަރަށް ފަރިތަ ޕްރޮޖެކްޓެއް. މި އަޅުގަނޑު އަސްލު އެމްޓީސީސީ ހުރިއިރު ޑިވެލޮޕްކޮށް ނިންމާފަ ޕްރޮޖެކްޓް މި ޕްރޮޖެކްޓަކީ. އެހެންވީމަ އެ ޕްރޮޖެކްޓް އަޅުގަނޑު ފަރިތަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ ތިބޭފުޅުން ހިއްސާކޮށް މީގެ ތަފްސީލްތައް އަސްލު އެރުވިއްޖެ ކަމަށްވަންޏާ ތިބޭފުޅުންނަށް އިތުރު މައުލޫމާތު ލިބޭނެ. މި ޕްރޮޖެކްޓުގެ އަލީގަ މާލޭގަ މި އަނެއް އެމްއެމްއޭ ސަރަހައްދުގަ އޮތް ތަން ހިސާބު އިތުރަށް ފުޅާކުރެވި، އެތަނުގަ ހިއްކި، އެތަން ބިން ހިއްކި، އެތަނުގަ މާލެ ސަރަހައްދަށް އަންނަ ލޯންޗުތަކަށް ވަކިން ޓަރމިނަލެއް ހެދި، މި އެ ހުރިހާ ކަމެއް ހިނގައިގެން ދާނެ މި ޕްރޮޖެކްޓް ނިމިގެން ދާއިރުގަ. އެހެންވީމަ އަޅުގަނޑު ހިތަށް އެރީ މި ތިބޭފުޅުން ހިއްސާކޮށްލާނެ. މި ދެން އިތުރަށް މި އިތުރު ދެ ލޭނު ލެވި ބޭރު ސަރަހައްދަށް މި ޝީޓް ޕައިލްކޮށް އެތަން ހިއްކާފަ ކުރިއަށް ދާނެ. ދެން ޕްރޮޖެކްޓް ހިނގަމުން ދާނެ ގޮތަކީ އޭރުގަ ވޯކްއައުޓް ކޮށްފަ އިންނާނީ އަނެއް މާލޭގަ ބޮޑަށް މި މީހުން ދުއްވާ އުޅޭ އެހާ ޑިސްޓަބް ނުވާ ގޮތަށް، އުނދަގޫ ނުވާ ގޮތަކަށް ޕްރޮޖެކްޓް ހިނގަމުން ދާނީ. އެއީ މި ޝީޓް ޕައިލް ކޮށްފަ ހަދާ ބައިގަ އޮންނާނީ ހުރިހާ ސަރވިސްތަކެއް ލާފަ އޮންނަ ގޮތަށް އޭރުގަ ވޯކްއައުޓް ކޮށްފަ އިންނާނީ. އެހެންވީމަ އެވެސް ކައުންސިލަރސް އެނގިވަޑައިގަންނަވަން ޖެހޭ ކަންނޭނގެ މަސައްކަތް ހިނގަމުން ދާއިރުގަ ރައްޔިތުންނަށް އެހާ އުނދަގޫ ނުވާނެ ގޮތަކަށް މި ޕްރޮޖެކްޓް ޑިވެލޮޕް ކުރެވިފަ ވަނީ މިހާރު. އެހެންވީމަ އަޅުގަނޑުމެން ތިބޭފުޅުންގެ އިޒުނައާއެކު ސްޓޭމްޕް ޖަހާ މިހާރު އަޅުގަނޑުމެން ވާނެ އޭތި ހުށަހަޅާފަ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ ވަރަށް އަވަހަށް މިކަން ނިމި، މާލޭ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް އެއާ ވިދިގެން ވެދިގެން ދާނެ ކަމަށް. ދެން އަޅުގަނޑުމެން ޕްރޮޖެކްޓް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން ބަލާ އަދި މި ބަލަމުން ދާނަން އަދި މި އަޅުގަނޑުމެން އެދޭ ގޮތަށް ކުރިއަށް ދަނީ. އެ މާލޭގަ މިވަރު ކަމެއް ހިނގަންޏާ އަޅުގަނޑުމެން އެދޭ ގޮތަށް ދާން ޖެހޭތީ ކޮންސެޕްޓް އެޕްރޫވަލް އައިސް އޮތީ. އެހެންވީމަ އަޅުގަނޑުމެން އެދޭ ކަމެއް ހިނގަމުން އެދަނީ. އެހެން ބަލާފަ އަޅުގަނޑު ރެގިއުލަރކޮށް ހަމަ ކައުންސިލަށް ރިޕޯޓް ހުށަހަޅަމުން ދާނަން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބޭ ވަރަކުން. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން މި ހަވަނަ އައިޓަމެއް ގޮތުގަ މި އަޅުގަނޑު ދެންމެ އިތުރުކޮށްލި އައިޓަމް މި އަޅުގަނޑުމެން މާލެ ސިޓީގަ މިހިރަ ގަސްތަކާ ބެހޭ ގޮތުން އަމަލުކުރާނެ ގޮތެއް ހޯދުމަށް މި އިއުލާނު ކޮށްގެން ބަޔަކު ހޯދައިގެން އެ ރިޕޯޓެއް ގެނެސް އޭތި އަޅުގަނޑު ކައުންސިލަށް ހުށަހަޅަން މި އަޅުގަނޑު މި ކައުންސިލުގެ އެދެން އެއަށް މި ހުއްދައެއް ދެއްވަން. ސައިފް އެއްޗެއް ވިދާޅުވަން. ޝުކުރިއްޔާ މޭޔަރ. މި އަޅުގަނޑު މާލޭގަ މިހާރު ހުރި ގަސްތަކާ ގުޅޭގޮތުން މޭޔަރ ޝިފާގެ ދުވަސްވަރު ސަރވޭއެއް ހައްދަވާފަ އޮތްކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. އެއީ އަޅުގަނޑަށް ހީވަނީ ބޭސްލައިނަކަށް ވާނީ އެ ސަރވޭއެއް. މިހާރު ހުރި ގަސްތަކަށް ހުރި ލޮކޭޝަންސާ އަދަދާ މި އަދި ސްޕީޝީސް އިނގޭނެ ގޮތަށް ގުނާ ސަރވޭ ކޮށްފަ އޮތްކަމަށް މައުލޫމާތު ލިބޭ. ދެން އޭގެ މައްޗަށް އަޅުގަނޑު ހިތުން ބިނާވެގެން ކުރިއަށް ދިޔައިމަ ރަނގަޅުވާނެ. ދެން މޭޔަރ ތި ފާހަގަކުރެއްވި މައްސަލަ މި އަޅުގަނޑު އަބަދު ތިކަމަށް ޝަކުވާ ކޮށްކޮށް އިންނަ މީހެއް އިނގޭތޯ. އަޅުގަނޑު މައްސަލައަކީ މި ދަންނަވާ ގޮތަށް މި ގޭގެ ގެއްލުންވާ ގަސް ކަނޑައިގެނެއް ވެސް ނުވޭ. އެކަމަ ހިސާބަށް މި ދަނީ އަޅުގަނޑުމެންނަށް އަޅާނުލެވި ހުރެގެން. ގަސްތައް އަރބަން އެންވަޔަރަމަންޓެއްގަ ބޮޑުވެ ބިޔަވަމުން ދާއިރުގަ އެއީ ޕްރޫން ކުރަން ޖެހޭ އެއްޗެއް، ކޮށަން ޖެހޭ އެއްޗެއް، އޭގެ ރޫޓް ސިސްޓަމް އެބަ ކޮންޓްރޯލް ކުރަން ޖެހޭ. ގަހެއް އެންމެ މެޗުއަވެ، އެންމެ ފަރިވެ، ރީތިވެ، އޭގެ ބޭނުން އެންމެ އަޅުގަނޑުމެންނަށް ހިފެން އޮތް ދުވަސްވަރު އެ ތަނަށް ނުކަތާގެ އަޅުގަނޑުމެން މި ކަނޑާފަ އެއްލާލަން ޖެހެނީ. އެހެން، އެހެން ނުވާނެ ގޮތަކަށް މާލޭ ގަސްތައް މެނޭޖް ކުރުމަކީ، އަރބަން އެންވަޔަރަމަންޓެއްގަ ގަސް ހައްދާކަމަށް ވަންޏާ އެއީ ހަމަ ހެދިހުރި ގޮތަށް ދޫކޮށްލާ އެއްޗެއް ނޫން އެއްވެސް ތަނެއްގަ. އެ މެނޭޖް ކުރަމުން ދާން ޖެހޭ އެއްޗެއް. އެއީ ފަންނީ އިލްމެއް މިހާރު. އެހެމަ އެ މަސައްކަތަށް ބޭފުޅަކު މި ކޮންސަލްޓަންސީއެއް މިތަނުން ސީކް ކުރައްވާ ކަމަށް ވަންޏާ އެއީ ވަރަށް ބޮޑަށް ތާއީދު ކުރެވޭ ވަރަށް ރަނގަޅު ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ޝުކުރިއްޔާ ކައުންސިލަރ ސައިފް. ކައުންސިލަރ ސައީދާ. ޝުކުރިއްޔާ މޭޔަރ. ސައިފް އެބުނި ގޮތަށް ކަންތައްތަކެއް ނުވާނެ. އެއީ ވަރަށް ގަސްތަކަކީ ވަރަށް ގޭގެއަށް ގެއްލުން ހުރި އެއްޗެއް. ހަމަ އެއްޗެހި ޖެހެނީ ރިމޫވް ކުރަން، އޭގަ ހަމަ ރިޕްލޭސްމަންޓަށް އެހެން އެއްޗެއް އިންދަން ޖެހޭ. ހުރިހާ އެންމެން އަބަދު ގޭގެއަށް ދާއިރު އަބަދު ޝަކުވާ ކުރަނީ. އެމީހުންގެ ފާހާނާތައް ހަލާކުވަނީ، ކޮޓަރިތައް ހަލާކުވަނީ. އެމީހުންނަށް ދެން ކަނޑަ ކަނޑާފަ ދިޔަކަސް އޭގެ ރޫޓެއް ހަމަ އޭތި ހަމަ އެތެރެ ވަދެގެން ދާ ބަނބުކެޔޮ ގަސް ވާހެން ވާނީ. ބަނބުކެޔޮ ގަސް ވެސް ގޭގެއިން ނަގަނީ އެހެންވެގެން މެންނު. އެއް ނިރުން އަނެއް ނިރުން ގޮސް އެއްތަނުން ވަދެ އަނެއްތަނުން ވަދެ. އެކަހަލަ ގަސްތައް އެކަހަލަ އެންވަޔަރަމަންޓެއްގަ ނީނދެވޭނެ. އެއަށްވުރެ އެ ހެދޭ ކަހަލަ އެއްވެސް ކަހަލަ އުނދަގުލެއް ނުވާ ކަހަލަ ހަމަ ގަސްތައް ހެދޭނެ ނޫންތޯ. ހަމަ އެއްޗެހި ޖެހޭނެ ހަމަ އެއްކޮށް ރިމޫވް ކުރަން. އެއީ އަޅުގަނޑު. ޝުކުރިއްޔާ. އާދެ، ކައުންސިލަރ އިބްރާހިމް، ދެން ފޯ ކައުންސިލަރ އައުފާ. ޝުކުރިއްޔާ މޭޔަރ. މި މޭޔަރ ތި ވިދާޅުވި ގޮތަށް އަނެއް ކަންތައްތައް ގެންދާ އިރުގަ އަޅުގަނޑު ހަމަ ބޭނުންވޭ ތިޔަ އެއްޗެއް އިތުރު ކޮށްލަން. އެ މިހާރު ތަރައްގީ ކުރަމުން އަންނަ މަގު، މި އަމީނީ މަގު ގަ އާރްޑީސީ ދެއްތޯ މަގު ހަދާފަ އޮތީ. ހަދާއިރު ވެސް މި ޖަހާފަ ހުރި ގަސްތަކަކީ ހަމަ ވަރަށް ބިޔަ ބޮޑުވާ ގަސްތަކެއް. ގާތްގަނޑަކަށް މިހާކަށް ވަރުގެ އަނެއް އެސްލޯން ހޮޅިއެއްގަ މި އިންދާ މިނި އޮފިއެލޭ ގަސް، އޮފިއެލޭ ގަހަކީ ފުދޭވަރަކަށް ހަމަ މަގު ހަލާކުކުރާ އެއްޗެއް. އެހެންވީމަ، އޭގެ ޅަފަތުގަ އަޅުގަނޑަށް ފެނޭ ހަމަ އެބޭފުޅުންނަށް ދަންނަވައިގެން އެތާ ގަސްތައް ބަދަލުކުރަން. އެހެންނޫނީ ހަމަ ދުވަސް ވާވަރަކަށް އެ ގަހަށް މަގުތައް ހަލާކުވަމުން ދާނެ. އެހެންވެ އޭތި އިތުރު ކޮށްލަން އަޅުގަނޑަށް ފެނޭ. އެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް. ހަމަ މިކަން އޮބްޒާވް ކުރާ އަޅުގަނޑުމެން ހުރިހާ އަޅުގަނޑުމެން މި އަޅުގަނޑުމެންގެ އިންފްރާސްޓްރަކްޗަރ ޓީމާ ވާހަކަ ދައްކާ އެމީހުންނަށް ކޮމިއުނިކޭޓް ކުރާނެ. އަދި ބޮޑުތަކުރުފާނުގަ މި އަލަށް ބޮޑުކުރެވެމުންދާ ބައެއް ގަސްތައް ޖަހާއިރުގަ މި މަގުތަކަށް ގެއްލުން ނުވާ ގޮތަށް ކަހަލަ ގަސް ޖެހުމަށް އަޅުގަނޑުމެން ބާރުއަޅާނެ. ދެން އަޅުގަނޑުމެން މިހާރު މި ހޯދާ ކޮންސަލްޓަންސީއާ އެއްކޮށް އަޅުގަނޑު ހީވަނީ އެބޭފުޅުން ސަޖެސްޓް ކުރާނެހެން މީގަ ހިމަނާނަ މި މާލޭގަ ކޮންކަހަލަ ގަސްތަކެއްތޯ މަގުތަކުގަ ޖަހަން އެންމެ އެކަށީގެން ވަނީ. އެވެސް މީގަ ހިމަނައިގެން އަޅުގަނޑުމެން ގެންނާނެ. އޭރު އަޅުގަނޑުމެން މުސްތަގުބަލުގަ ފަސޭހަތަކެއް އަންނާނެ. ކައުންސިލަރ ޝައުފާ. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު ހަމަ ބުނެލަން ބޭނުންވަނީ އެހަކަށް ދުވަހު ހެންވޭރު ސޯސަން މަގުގަ ހިނގާދިޔަ ހާދިސާ ބެހޭ ގޮތުން. ވަރަށް ގިނަ ދުވަސް ވެއްޖެ އަޅުގަނޑު ކައުންސިލަށް ދަންނަވަމުން އަންނަތާ އެ ގަސްތައް ޓްރިމް ކޮށްދޭން. ގަސް އެއްގޮތަކަށް ކަނޑާކަށެއް ނޫން އަޅުގަނޑު މި ބުނަނީ. ހަމަ އެގޮތަށް ބަލި ނިކަމެތިވެފަ ހުރި ގޮފިތައް ކަނޑާލަދޭން. އެކަމަކު އެކަމެއް ނުވެ އިންދާ އެހަކަށް ދުވަހަކު ވިއްސާރައިގެ ހާދިސާއެއްގެ ތެރޭގަ ހަމަ ގެއެއްގެ އެތެރެއަށާ އެއްކޮށް ގޮފިގަނޑު ވެއްޓިގެން ދިޔަ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ސައިފް އެ ދެންނެވިހެން ކައުންސިލަށް ވެސް އިހުމާލު ވެވޭތީވެ މި ހާލަތަށް ގޮއްސަ އޮތީ ގަސްތަކާ އެއްޗިހި. އެހެންމަ ގަސް ނުކަނޑާ އެއަށް ހައްލެއް ހޯދެވެންޏާ ވަރަށް ރަނގަޅު. މި އަޅުގަނޑު މުޅިން އަނެއް، އޯކޭ، އެބަ ގަސް އޮފިގަނޑު ވެއްޓޭ އާސާ އެބައާދޭ. ވެސް މިހާރު ތިބުނާ މަގުގަ ހުރި ގަސްތަކުގަ ވާގޮތަކީ ބޮޑެތި އިމާރާތްތައް އެޅީމަ އެއްފަރާތުން ގަސް ކޮރޮމުން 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 މި ދާންޖެހެނީ. ފެންނާނެ ގަސް މިހެން އެލިފަ އޮންނަތަން. އެ އެލިފަ އޮންނަނީ އެއްފަރާތުން ކޮރޮމުން ދާންޖެހުނީމަ ކޮންމެސް އިމާރާތް ހެދީމަ ދެން މި އިންނަނީ އިމާރާތާ ގަހާ ދޭތެރޭގަ މި އިންނަނީ ގާތްގަނޑަކަށް 4 ވަރަކަށް ފޫޓު މި އިންނަނީ. ދެން އެހާ ބޮޑަށް ހެދޭ ގަސްތަކުގަ އަނެއްފަޅި އަޅުގަނޑުމެން ކޮރާފި ކަމަށް ވަންޏާ މިހާރު ވަރަށް ދިގުކޮށް ގަސްތައް ހެދިފަ މިހާރު ހުރި ގާތްގަނޑަކަށް 100 ފޫޓު އަރާފަ ހުރި ގަސްތައް ސިތާ ބުރެން އަޅުގަނޑަށް ހީވަނީ. އެހެން ވެއްޖެ 100 ފޫޓަށް އަޅުގަނޑުމެން އަތުގަ ހުރި އެއްޗެއް މި އެއްޗަކީ 50 ފޫޓަށް ކޮރޭ އެއްޗިހި. 100 ފޫޓަށް ކޮރެންޏާ އެ އުނދަގޫތަކާ ބުރެ އަނެކާ މިހާރު އެ ގަސްތައް ބޮޑެތިވެ މުސްކުޅިވެގެން ގަސްތަކުގެ ގޮފިތައް ހުރީ މިހާރު ވަރަށް ބޮޑަށް ވީރާނާވެފަ ހުރީވެސް. އެ ގަހެއްގެ އިންނާނެ އުމުރެއް ބައެއް ގަސްތަކުގަ. އެ އުމުރަށް ދިޔާމަ އޭތި މަރުވެސް ވާނެ، އޭތީގަ ގަހެއް ފަތެއްވެސް ނާޅާނެ. ވަރަށް ގިނަ ގަސްތައް މިހާރު ހުންނާނެ ވީރާނާވެފަ ހަމަ ތި ވިދާޅުވި ހިސާބުގަނޑުގަ. އެހެންމަ ދެން އެއާއެއްކޮށް ހަމަ ތި ހިސާބުގަނޑު ގޭގޭގެ ގަސް، ގޭގޭ ތެރެއަށް ބޮޑެތި މޫތައް ވަދެގެން އުޅޭ މައްސަލަތައް އެބަ ދިމާވޭ. މި ފާހާނަތައް ބެދިގެން އުޅޭ މައްސަލަ އެބަ ދިމާވޭ. އަޅުގަނޑު އެމްޑަބްލިއުއެސްސީގަ ހުރިއިރުގަ ދިމާވި މައްސަލައެއް އެގޭ ފާހާނަ އަބަދު އަބަދު ބެދެނީ. ބެދޭތީ އޭރުގަސް ވެއްޖެ 5 އަހަރު ބެދޭތާ. އަޅުގަނޑު ސީދާ އެތަނަށް ގޮއްސަ ޓީމުގަ ގޮސް އެ މުޅިތަން ކޮނެގެން އެންފަހުން ނެގި ނަގާ ބެލިއިރުގަ ފާހާނަ ތެރެ މޫތައް ވަދެފަ އޮތީ. އަދި ހަމަ ވިލިމާލޭގަ އެކަން އަދި ވަރަށް ބޮޑު އަސްލުގަ ހަމަ ވަރަށް ބޮޑު. އެ މޫތައް ވާގޮތަކީ ފެން ތިލަވީމަ ފެނާ ހަމަޔަށް ދިޔާމަ ދެން މޫތައް ދުވަން ފަށާނީ ގޭތެރެއާ ދިމާލަށް. މި އަރިމައްޗަށް ދެން ދުވަން ފަށާނީ. ފެނުގެ އަޑިއަކަށް މޫތަކެއް ނުއެއް ދުވާނެ. އެހެންމަ އެ ހިސާބުން މިކަން މައްސަލަތައް ޖެހެން ފަށާނީ. އެހެންމަ ވަރަށް ގިނަ ގެތަކުގަ އެބަހުރި އަޅުގަނޑުމެން އެއްގޮތަކަސް ބޭނުމެއް ނޫން ގަހެއް ކަނޑާކަށް. ހަމަ ވަރަށް ސާފުކޮށް ބުނަން ގަހެއް ކެނޑުމަކީ ވަރަށް ބޮޑު ހަރަދެއް ވެސް މޭ. ގަހެއް ކެނޑުމަކީ މި ވަރަށް ބޮޑު ހަރަދެއް، ވަރަށް ބޮޑު މަސައްކަތެއް، ވަރަށް އުނދަގޫ ކަމެއް އަސްލުގަ އެ ކަމަށް އެކަން ކުރުމަކީ. ދެން މި ގަސް ޓްރިމް ކުރުމުގެ މަސައްކަތް އެބަ ކުރެވޭ. ޓްރިމް ކުރާއިރު ހަމަ އަނެއްކާވެސް ތަކުރާރުކޮށް ބުނެލަން މި ޖެހެނީ 4 ފޫޓާ، 4 ފޫޓެއް އެއްފަޅި މި އިންނަނީ އަނެއްފަޅި މި އިންނަނީ ބޮޑުކޮށްނޭ. އެހެންމަ އެއްފަޅި ކޮށްހީމަ އަނެއްފަޅި މި ދަނީ. ހަމަ ތިކަމާ ވެދިގެން މި ތިކަމާ ބެހޭ ބޭފުޅަކު އަޅުގަނޑަށް ޝަކުވާކޮށް އަޅުގަނޑު އެ ބޭފުޅާ މިތަނަށް ގެނެސްގެން އަޅުގަނޑު އެ ބޭފުޅާ ގެންގޮސްގެން ތިވާހަކަ ދެއްކިފަހުން އެ ބޭފުޅާ އެ ވާހަކަ އަޅުގަނޑަކަށް ނުދައްކާ މިހާރަކު. އެ މިހާރު ބޭރު ގައުމުތަކުގަ ވާގޮތަކީ ބޮޑު ސަރަހައްދުގަ ގަސް އިންދީމަ ދެފަރާތް އެއްވަރަކަށް ގަސް ހެދެމުން ދާނެ. ދެން ދެފަރާތް އެއްވަރަކަށް ކޮށޭނެ. އެކަމް މާލޭގަ ވިލިމާލެ ތަންތަން ވާގޮތަކީ އެއްފަޅި މި ކޮށެނީ. އެއްފަޅި ކޮށަން މަޖުބޫރު ވަނީ. އަނެއްފަޅި ނުކޮށާ ބޭއްވިދާނެ. އެ ބާވާ ފަޅި ހެދި ހިޔާ މި އަންނަނީ. އެކަމް ގަސް މި އެލިގެން ގޮސް، ވެއްޓިގެން ގޮސް އެތައް ބައިވަރު މި ވެހިކަލްތަކަށް ބޮޑެތި އަނިޔާތައް ލިބިފަ އެބަހުރި. އެހެން މިކަހަލަ ބައިވަރު ކަންތައް އެބަ ދިމާވޭ މި ގަސްތަކާ ހުރެ. އެހެން އަޅުގަނޑުމެން މި ސްޓަޑީކޮށް ނިމުނީމަ އެ ބޭފުޅުން އަޅުގަނޑުމެންނަށް ސަޖެސްޓް ކުރާނެ ކިހިނެއްތޯ އެއްޗެއް ޕްރޮޓެކްޓް ކުރެވޭނީ، ކިހިނެއްތޯ މޫވް ކުރެވޭނީ، މި އަޅުގަނޑުމެން ކޮންކަހަލަ ގަސްތަކެއްތޯ ދެން މާލޭގެ ޖަހަންވީ. އެކަން އެބަ ކުރަންޖެހޭ. މި ސައިފް ވިދާޅުވިހެން މި ޒަމާންގަނޑެއް ވެއްޖެ މިކަން ހިނގާ، މި މިއަދު ވެގެން އުޅޭ ކަމެއް ނޫން މި ކަމަކީ. ދެން އެހެން އަޅުގަނޑުމެން މިހާރު ސްޓަޑީ ހަދާ މިހާރު ދެން މި އަޅުގަނޑުމެން އިރުކޮޅުކޮޅާ މި އެކި އެކި އެއްޗިހި ފޮނުވާ މީހުން އެބަ މި ހިމާޔަތް ކުރާ ގޮތް. އެކަމަކު ބިން އޮންނަ ތަންތަނުގަ މި ބޮޑު އޭރިއާ އޮންނަ ތަންތަނު ހިމާޔަތް ކުރާ ވާހަކަ ދައްކަނީ. އެ ވަށައިގެން ބޮޑު ކޮށްޓެއް ކޮނެފަ އޭގެ ތެރެ މި ލީމަ މި ހިމާޔަތް މި ވަނީ. އެކަމް މާލޭގެ މަގުތައް ހުރި ޕޭމަންޓް މަތީ ހުރި ގަސްތަކު ކިހިނެއްތޯ ވަށައިގެން ކޮށްޓެއް ލާ އެކަން ކުރާނީ ވެސް. އަޅުގަނޑަކަށް ބައެއް ފަހަރު ނުފެނޭ އެކަން ވާތަނެއް ވެސް. އެއީ ވަރަށް އުނދަގޫވާނެ އެ ޕޭމަންޓް މަތީ ޕޭމަންޓް އެތެރެ މި ދުވަނީ ހުރިހާ ކޭބަލްތަކާ ހުރިހާ އެއްޗެއް މި ދުވަނީ. އެހެންވެއްޖެ ކޭބަލްތަކަށް ޖާގަ ދީގެން މަގު ހަދާއިރުގަ އަޅުގަނޑުމެން އެކަން ކުރަން ޖެހޭނެ. މި އިބްރާހިމް ވަރަށް ރަނގަޅަށް ފާހަގަކުރެއްވި މި އާ މަގު ހެދިއިރުގަ ކުޑަކުޑަ ހޮޅިއެއް ޖަހާފަ އެކަން ކޮށްފަ މިހާރު އެހެރީ. އެކަމަކު އާ މަގު ހަދާއިރުގަ ބޮޑު ކޮށްޓު މި ކޮންކްރީޓް ކޮށި ޖަހާފަ އޭގެ ތެރޭގަ އިންދާގެން މިކަން ކުރެވޭނެ. އެހެންނޫން މިހާރު ހަދާފަ ހުރި ގެތަކަށް ބޮޑެތި ގެއްލުންތައް ވާނެ އެތަން ކޮނެގެން އެކަން ކުރަން ފަށާ ހުރިހާ މަގުތައް އެއްކޮށް ނަގަން ޖެހޭނެ. އެ ހުރިހާ ޕޭމަންޓެއް ނަގަން ޖެހޭނެ. ހުރިހާ ކާނުތަކެއް ނަގަން ޖެހޭނެ. ކޮންމެ ގަހަކަށް. އެހެން މުޅި މަގު ނަގާން ނޫނީ، އެތަނުގެ ކާނުތައް ނަގާން ނޫނީ، އެތަނުގެ ކޮންކްރީޓް އެ ބުނާ ޕޮޓެއް ނުއެއް ހެދޭނެ. މި ދެކެވެނީ ވަރަށް ބޮޑެތި ހަރަދާ، ވަރަށް ބޮޑެތި ވާހަކަ މި ދެކެވެނީ. ދެން އެކަ މި އޮފީލެ ގަސްތަކުގެ މޫތައް ހުރި ގޮތުން އަޅުގަނޑުމެން އެއްފަރާތް ކަނޑާގެން އެކަން ކުރަން އަނެއް ގަސް ފުރޮޅާލަން ވެއްޓިދާނެ. އެ މިހިރަކާ ބައިވަރު ކަންތައް ބުރެ. އެހެންވީމަ އަޅުގަނޑުމެން މިކަން ކުރަން އުޅެނީ ވަރަށް މި ހެޔޮ ނިޔަތެއްގަ ގަސް ހިމާޔަތް ކުރަން އަދި ހަމަ ރައްޔިތުން ހިމާޔަތް ކޮށްދޭން އެބަޖެހޭ. ދެކަމެއް ކޮށްދޭންޖެހޭ. އެހެންވީމަ މި އަޅުގަނޑުމެން ގަހެއް ނުކަނޑާނެ ތިބޭފުޅުން ހުއްދަ ނެތި މުސްތަގުބަލުގަ، ތިބޭފުޅުންގެ ދާއިރާގަ ބޭފުޅަކު މިތަނަށް ގަހެއް ކަނޑަން އައިސް އަޅުގަނޑުމެން އެބޭފުޅަކަށް ވާހަކަ ދައްކާނެ. އެބޭފުޅަކު ބުނަން ޖެހޭނެ އަޅުގަނޑުމެން ކާރި މިތާ ކައުންސިލުން ބުނަން ޖެހޭނެ މިގަސް ދެން ކަނޑާށޭ، ތިމަންނާގެ ކޮންސްޓިޓިއުއެންޓެއް ދެން މިހާރު އުޅޭ ވަރެއް ނޫނޭ. ހެންވޭރުކޮޅުގަ ސޯދުބެމެންގޭގެ ގަސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. ސޯދުބެމެންގޭ ގަހެއް ބޮޑުވެގެން އޭގެ ތެރެއަށް ވަދެގެން ފާހާނާ ހަލާކުވާ މައްސަލަ އަޅުގަނޑަށް އެބަ ރިޕޯޓް ކޮށްފަ މިހާރު. އެ މިތަނު ކޮންމެސް ކައުންސިލަރގެ އޭރިއާއަކަށް ވާނެ. އެހެން އެބޭފުޅަކު ކައުންސިލަރ އަޅުގަނޑުމެން ކާރި އެދެން ޖެހެނީ މި ގަސް ނަގާށޭ، ކީއްތޯ ކުރަންވީ، އެދުނީ އަޅުގަނޑުމެން ކުރަން. އެހެން ވާތަކީ މާލެ ސިޓީގެ މޭޔަރު ގަސް ކަނޑާ ކަމަށް ވަނީ. މާލެ ސިޓީ މޭޔަރު ގަހެއް ނުކަނޑާ، ތިބޭފުޅުން އެދުނީމަ އެކަން ކޮށްދޭނެ. އެއީ އަޅުގަނޑު ބޭނުން ތަކުރާރު ކަމުން އަޅުގަނޑަކީ ގަސް ހައްދާސް މީހެއް ގޭގަ، އަޅުގަނޑުގެ ވޮޗުގަ ގަހެއް ކެނޑޭކަށް އަޅުގަނޑު ނުއެއް ދޭނަން. އެކަމަކު، ރައްޔިތުންނަށް ހެސްކިޔާފަ އުނދަގޫވެ، ފާހާނަތައް ހަލާކުވެ، އިމާރާތްތައް ހަލާކުވެ، މިސްކިތްތައް ހަލާކުވާން ފެށީމަ އަޅުގަނޑުމެން ޖެހޭ މި ކައުންސިލުން އެބަޖެހޭ ގޮތެއް ނިންމަން ގަސްތަކާ ބެހޭގޮތުން. އާދެ. ސައީދާ އާދެ. ޝުކުރިއްޔާ މޭޔަރ. މި ގަސް ނަގާފަ އެންމެ ރަނގަޅުވާނެ އަނބުގަސް. އެއީ އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑު ކާފަ ޒަމާނުއްސުރެ އިން ގަސް، ބައްޕަ މަރުވަންދެންވެސް، ކާފަ މަރުވަންދެންވެސް، ވަރަށް ފަހަށް ދަންދެންވެސް ހަމަ އަނބުގަސް އިނީ. ހަމަ އެއްވެސް ގެއްލުމެއް ނެތް. ގޭތެރޭ މެދުގައި އަނެއްކާ މި އޮފީލިއާ ގަސްތަކާ ޖެހިގެން ހުރި ގެ މިހާރު އެމީހުން އެގެ ދޫކޮށްލާފަ އެހެން ތާކަށް ދާން އުޅެނީ. އޮފީލިއާ ގަހާ ހެދި އެމީހުންނަށް ނޫޅެވިގެން. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވަނީ ހަމަ އެ ގަސްތައް ނަގާފަ އަނބުގަހަށް އެ ގަސްގަސް ބަދަލުކޮށްލުން. އަނެއް މި ކައުންސިލަރ ނާޒިމާ އާދެ. އާދެ، ޝުކުރިއްޔާ މޭޔަރ. މި މޭޔަރ ތި ދެއްކެވި ވާހަކަތައް ހަމަ ރަނގަޅު. އަޅުގަނޑުވެސް ދެކެނީ ހަމަ ހެޔޮ ނިޔަތެއްގަ ދެއްކެވި ވާހަކަތަކެއް ކަމަށް. އެހެންވީމަ މިހާރު ތި ސްޓަޑީ ހައްދަވާއިރު ކުރިން ދެންމެ ކައުންސިލަރ ސައިފް ވެސް އެ ވިދާޅުވިހެން، ކުރީގެ ޝިފާގެ މޭޔަރޝިޕްގަ އެ ހައްދަވާފައި ސްޓަޑީއާ އަޅާ ކިޔާލުން ރަނގަޅުވާނެ. ދެން އަނެއް ގަހުގެ އެބަ ހުރޭ ރޫޓް ސިސްޓަމްސް ތަފާތު ވައްތަރުގެ. އެހެންވީމަ މޭޔަރ ދެންމެ ތި ވިދާޅުވިހެން އަނެއް މި އަޑިއަށް ފައިބާ ރޫޓްސް ވެސް ހުންނަ ސްޕީޝީސް ހުންނާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ އޭގެ ގަސް ހަމަ ފާހަގަ ކުރައްވާފަ އިންދެވީމަ ރަނގަޅުވާނެ ކަމަށް ދެކެނީ. ދެން މޭޔަރ ދެންމެ ވިދާޅުވި ކަމަކަށް އަޅުގަނޑާ ހަމަ ދެންމެ ޝައުފާވެސް ދެން އެކަހަލަ އެކްސްޕީރިއެންސެއް ފާހަގަ ކުރެއްވީމަ އަޅުގަނޑަށް ގުޅުއްވި އަޅުގަނޑުގެ ކޮންސްޓިޓުއެންޓެއް އެގޭ ގަހެއް ކަނޑައި. ދެން އަޅުގަނޑު ކައިރީގަ ބުނި ތިތާ ކައުންސިލްގެ މި މަގުމަތީގަ މި އުޅޭ ކޮމިއުނިޓީ އެންގޭޖްމަންޓް ޔުނިޓްގެ މީހުންނަށް ގޭގޭގަ ހުންނަ ގަސް ކަނޑަން އެނގޭ. ދެން އަޅުގަނޑު ބުނެފިން މަގަށް އުނދަގޫވާ ކަމަށް ވަންޏާ. ބުނި ނޫނެކޭ މިގެ ބަހާފަ އިންއިރު ޖެހިގެން ހުރި ގޭ މީހުންނަށް އުނދަގޫވޭ ކިޔާ މިގޭ ގަހެއް އެބައޮތޭ ކަނޑާފަ ހަމަ މިގޭ ތެރެއަށް އަނެއް އެއްޗިހިތައް އަޅާލާ. ދެން ތިމަންނަމެން ބުނީމަ ބުންޏޭ ކައުންސިލުން ބުނިއޭ. ދެން ތިމަންނަމެން ކައިރި ނުބުނެ ކީއްވެހޭ ކެނޑީ؟ ބުނީމަ ބުންޏޭ ކައުންސިލުން ތި ފަރާތަށް، ގޭގެ ވެރިފަރާތަށް ގުޅިއޭ ފޯނު ނުނަގަނީ ކަމަށޭ. ދެން އަޅުގަނޑު ކައިރި ބުނީ މިކަން ވެފަ އޮތް ގޮތެއް ބަލާދީބަލާށޭ. ދެން އަޅުގަނޑު އަނެއް އެކަން މާ ބޮޑު އިޝޫއަކަށް ނަހަދާ އެ ވާހަކަ ދައްކައިގެން އެއްޗިހި އުކާލަން އެމީހުން ކައިރީގަ ބުނި. އެހެން މި ދެންނެވީ ދެންމެ މޭޔަރ ތި ފާހަގަކުރެއްވީ ރަނގަޅަށް. އަނެއް އެގޮތަށް ގަސް ކެނޑީމަ މި މިސާލަކަށް އޭގަ އަނެއް ކައުންސިލަށް މި އަންނަނީ އޭގެ ނުރުހުން. އެފަހަރު މިހެން ދިމާވެފަ އޮތީ. އެހެންވީމަ ރަނގަޅު ހަމަ ކައުންސިލް މެމްބަރސްއާ ވާހަކަ ދައްކަވާފަ އެކަން ކުރިއަށް ގެންދަވަން. ޝުކުރިއްޔާ. އާދެ، މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިކޮޅުގެ ސްޓަޑީ އޮތީ އަޅުމެން ސްޓަޑީ ވެސް ހަމަ ނަގާނަން. ދެން ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރުގެ ވާހަކަ، ކުރީގެ ވާހަކަ، 10 އަހަރު ތެރޭ ގަސްތަކަށް ވަރަށް ބޮޑެތި ބަދަލުތައް އައިސް ހުންނާނެ މިހާރު ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ސިފާ ދައުރުގަ ފައިވް، އަޅުގަނޑުމެން ސްޓަޑީ އޮތްތޯ ބަލާނަން، ބަލާ އެވެސް އަޅުގަނޑުމެން ގެންގުޅޭނަން. އާދެ. އާދެ، މިކޮޅުގަ އޮތީ. އަޅުގަނޑަށް މި، އަދި އަޅުގަނޑަށް ހަމައެކަނި އައިސް ނެތި ކަހަލަ ސްޓަޑީ. އަޅުގަނޑު ބަލާނަން މީގެ އޮތްތޯ. އޮތީ އެވެސް ހިއްސާ ކުރާނަން. އާދެ، މި އެހެންވީމަ އަޅުގަނޑު މި ހުށަހަޅާލަން އަސްލުގަ މި މަސައްކަތް ކުރުމަށް ބަޔަކު ހޯދަން ކުރިއަށް ގެންދަން. އެހެންވީމަ މި އައިޓަމް ފާސްވީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އެސްޖީ އެބައޮތްތޯ ވެސް އެއްޗެއް ވިދާޅުވާން؟ ނިޒާމް އެއްޗެއް ވިދާޅުވާން؟ ނިޒާމް. އެހެންވީމަ އައިޓަމް ފާސްވީ އިނގޭތޯ. އެހެން އިތުރަށް ނިޒާމް އެއްޗެއް މި ބުނެލަން އޮތީމަ އަޅުގަނޑު ފުރުސަތު ދޭނަން. ޝުކުރިއްޔާ މޭޔަރ. އަޅުގަނޑު އަދި އެއްޗެއް މި ބައެއް ގޭގޭގަ އެބަ ތިބޭ ކައުންސިލުން އަޅުގަނޑަށް ފެންނަނީ މި ބައެއް ގޭގޭ ތިބޭ އެއްކަލަ ގަސްތައް ކޮށާދޭ އެމީހުން ވަރަށް ބޮޑަށް އެބަ އެދޭ. އޭގެ ގޮތެއް އެބަ އިންތޯ ހަދާދެވޭނެ ގޮތެއް؟ މިސާލަކަށް ކައުންސިލުން ލާރި ނަގާ ގޮތެއް ވެސް ނޫނިއްޔާމު އެ ގެތަކަށް އެބަހުރި ބައެއްގެ ހަމަ ފާރު ފަޅައިގެން ގޮސްގެން ވެސް އެހެން ހުއްޓާ މިދޭތެރޭ މުލޫކިޔާ މަގުގަ އިން ގަހެއް ވެއްޓިގެން އަރިއަޅައިގެން ހަމަ ޖެހިގެން ހުރި އިމާރާތުގެ ހަމަ އެއްކޮށް ހަލާކުވެގެން ދިޔަ. ދެން ކައުންސިލުން އައިސް ބޭރުގަ ވީމަ އެބައި ކޮށާދިން ދޯ. ދެން އެތެރޭގެ އެބައި ބޮޑު މޫގަނޑު އިން ގޮތަށް އެބައި އެ އެއްޗި އުކާލަދޭނެ އެގޭގަ ނޫޅެ މީހަކު. ދެން އެންމެ އަންހެނެއް އުޅެނީ. ދެން އެ ވާހަކަތައް މިބުން ހިއްސާކޮށްލަމުން އަޅުގަނޑު ބޭނުން ބަލާލަން ހެދޭނެ ގޮތެއް އިންތޯ އަޅެ ބަލާލަން. ޝުކުރިއްޔާ. ޑެޕިއުޓީ މޭޔަރ އެއްޗެއް ވިދާޅުވާން. ތިކަހަލަ ކޭސްތަކުގަ ގޭގެ ވެރިފަރާތުން މޭޔަރ އެޑްރެސްކޮށް މިކޮޅަށް ސިޓީއެއް ލިޔެދިނީމަ އަޅުގަނޑު ކަންތައްތައް ކޮށްދޭނެ މިކޮޅު. ޝުކުރިއްޔާ. މިކޮޅު ސިޓީ ލީމަ ރައްޔިތުންނަށް އުނދަގޫވާ ކަހަލަ ކަންތައްތައް އަޅުގަނޑުމެން މިކޮޅުން ކޮށްދޭނަން. އެހެންވީމަ އިތުރު ކަމެއް ނެތީމަ މިއަދު ޖަލްސާ ނިންމާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބޭފުޅުންނަށް.